단등선명 안 배웠냐? 바로 위에 누구야? 잘하는 거 있냐? 저 노래 좀 했었습니다. 노래했어? 나 잘 지내고 있어. 야 이거 어떡하냐? 야 야! 아이 저 무슨 신발이 뭐야? 와 큰일 났네. 뭐야 근데 괜찮다. 천타가 너무 어려워. 그냥 결혼할게. 아버님. 저의 결혼. 허락해주세요. 저희 사랑하는 사이입니다! 내 딸을 줄 수 없다. 오빠의 노래를 듣고 한 번 판단해 줘. 알겠다고. 한 번 들어보시라고. 한 번 그러면 노래 듣고 평가해 볼게. 판단해 볼게. 저에게는. 딸을 주세요. 문이 열린 내용. 그대가 들어줘. 첫눈에 난. 내 사랑인걸. 알았죠. 내 앞에 다가와. 고개 숙이며 비친 얼굴. 정말. 눈이 부시게. 아름답죠. 조심스럽게. 얘기할래요. 용기 내볼래요. 나 오늘부터. 그대를. 사랑해도 될까요. 처음인걸요. 분명한 느낌. 놓치고 싶지 않죠. 사랑이 오려나봐요. 그대에겐 늘. 좋은 것만 줄게요. 결혼해라 그냥. 감사합니다. 취했어 이제. 너무 많이 먹었어. 제 사랑하는 만큼 드리겠습니다. 이거 봐. 장인어른께 이거 맞아요. 하하하하. 아빠 고마워. 빨리 떼주세요. 하하하하. 여보세요. 뭐나 물어나. 신병청기 전. 하하하하. 저 완전 천사선생님이었어요. 하하하하. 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 앱. 앱. 관생선명 안 배웠냐? 바로 위에 누구야. 저 완전 천사선생님이었어요. 잘하는 거 있냐? 저 노래 좀 했었습니다. 노래 했어? 예. 그걸 한 번 뽑아봐. 아 이걸 선택하는 이유가 있습니다. 어. 어. 너무 과거가 그립고. 하하하. 빨리 집에 가고 싶어. 야 너 식당 가면 있는 사람들 다 가야 너 집 가는 거야. 그때를 생각하면 한 번 불러봐도 될까요? 그래. 제발 들어주세요. 엄마. 나 잘 지내고 있어. 너무 잘해주셔. 엄마. 엄마. 그때를. 내가 그댈 지킬때니. 오. 나는. 너 하나로 충분해. 긴 말 안 해도 눈빛에도 다 아니까. 한 송이의 꽃이 피고 치는 모든 날 모든 순간 함께해 감사합니다 아니 노린 거 아니에요 관리 안 하냐? 아까 좀 나오시던데 댓글 달아줄 거야 내 호임들이 관리 안 하냐? 죄송합니다 재밌게 가자 형 저 형이 서서 챙겨 재밌겠다 뭐야 둘이서 커플이세요? 아니 아닙니다 아니요 뭔 사이예요? 아 이제? 아무 사이예요 아무 사이예요 버디 점수 좀 뽑아보세요 나 무수하다 잠깐 나갔다 올게 물 좀 마시고 와요 버디 나도 좀 들어볼까? 무서워 무서워 네가 사귀어야 된다 둘이 무서워 사귀자 자깁시다 내가 한 눈에 너를 알아봤을 때 모든 건 분명 달라지고 있었어 내 세상은 널 알기 전과 후 아뇨 거기 있어 줘서 그게 너라서 가끔 내 어깨에 가만히 기대 주어서 가끔 내 어깨에 가만히 기대 주어서 물끄럼이 너를 들여다보곤 해 그것 말고는 아무것도 알 수 없어서 너의 모든 순간 너의 모든 순간 그게 나였으면 좋겠다 생각만 해도 가슴이 차올라 나는 보통 너로 그냥 아옴 하거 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 우아아 우오 감성 추억 하거 이렇게 한 번만 해주세요. 어 진짜 귀여운데 근데? 이게 유튜브에 올라가면 이 장군이랑 맞바꾼 제 흑역사가 될 것 같아서 뭐야 근데 괜찮다.